ఎవరో మామిడికాయలు పట్టుకెళ్తున్నారు బండి మీద రసాలు. అవి 4-5 కాయలు కింద పడిపోయినాయి రోడ్డు మీద. తీసి ఇచ్చేద్దాం అనుకునే లోపు వెళ్ళిపోయారు వాళ్ళు బండి వేసుకుని. వాళ్ళకి ఇచ్చేద్దామని తీసాను అవి మామిడికాయలు. వెళ్ళిపోయారు కదా అని చెప్పి ఆ మామిడికాయలు తీసి బండిలో పెట్టుకున్నాను. 2 కాయలేమో లారీ తొక్కేసింది. లారీలు తిరుగుతూ ఉంటాయి కదా, వెహికల్స్ తొక్కేసినాయి. 4 కాయలు బాగున్నాయి. అయ్యే తీసుకున్నాను, బాగున్నా కాయలే తీసుకున్నాను.